안녕하십니까. 삼성전기 주주 여러분들 반갑습니다. 우주호 대표입니다. 6월 3일 수요일 휴장 중에 지난 6월 2일 신고가 찍고 내려온 약세 흐름 보시고 마음 졸이고 계실 텐데, 더 정확한 6월 4일 목요일 대응 기준 잡아드리려고 빠르게 영상 준비했습니다. 본격 분석 전에 삼성전기가 어떤 회사인지 짚어드릴게요. 삼성전기는 적층 세라믹 콘덴서 MLCC와 반도체 패키지 기판 FCB-GE를 주력으로 하는 글로벌 종합부품 회사인데요. 특히 AI 서버용 고용량 MLCC와 고난도 서버용 FCB-GI에서 글로벌 최상위권 점유율을 차지한 대표 AI 반도체 부품주입니다. 주요 고객사는 엔비디아, AMD, 삼성전자, 애플 등 글로벌 빅테크 라인업이라 AI 슈퍼사이클, 실리콘 커패시터라는 시장 최고 인기 테마를 한몸에 두른 대표 종목입니다. 먼저 핵심 호재부터 정리해드릴게요. 6월 1일 이투데이 보도 보시면 반도체에 이어 MLCC까지 장기 공급 계약 확산 조짐이 나타나면서 삼성전기 수혜가 커지고 있다고 보도됐습니다. AI 서버 수요 급증으로 MLCC 시장이 새로운 슈퍼사이클 초입에 진입했고, 공급이 제한적인 상황에서 가격 인상 기대감도 높아지고 있는데요. 특히 엔비디아 차세대 AI 플랫폼 베라루빈에 들어가는 MLCC 총 투입액이 이전 세대 대비 182% 늘어난 것으로 전해졌습니다. 두 번째로 5월 6일 머니투데이 보도 보시면 삼성전기가 올해 1분기 연결 매출 3조 2,091억 원, 영업이익 2,806억 원을 기록했다고 보도됐습니다. 창사 이후 첫 분기 매출 3조 원 돌파인데요. AI 데이터 센터향 고부가 MLCC 수요 급증과 FC BGA 고객 다변화, 가격 인상 효과가 실적을 끌어올렸고, 마진이 큰 AI 서버와 네트워크 비중이 계속 늘고 있다고 분석됐습니다. 호재 부분 정리해드리면, 첫 번째, AI 서버 MLCC 슈퍼사이클 진입과 장기 공급 계약 확산이라는 글로벌 모멘텀입니다. 두 번째, 창사 첫 분기 매출 3조 원 돌파라는 실적 턴어라운드 흐름입니다. 세 번째, MLCC와 FC BGA를 동시에 보유한 유일 기업으로 AI 핵심 부품 단가 인상 사이클 초입에 선 자리입니다. 다만 리스크도 솔직히 말씀드릴게요. 신고가 찍고 내려온 단기 차익 실현 매물, 하루 마이너스 12%가 넘는 변동성 확대, 그리고 단기 급등에 따른 과열 부담은 반드시 인지하셔야 합니다. 그리고 지난번 영상 보시고 종목명 적어서 문자 남겨주셨던 분들은 아마 지금쯤 기분 좋게 계좌 확인하고 계실 텐데요. 얼마 전 라이브 방송에서 강조해드렸던 빛과전자, 제가 짚어드린 타점과 핵심 호재 정보들 다들 기억하시죠? 3월 16일에서 19일 엔비디아 GTC, 2026에서 젠슨 황희, 광반도체 광통신이 차세대 AI 인프라의 핵심이라고 못 박은 직후 제가 빛과전자를 1,900원 이하 매수가로 찍어드렸고요. 데이터 센터용 800기가에서 1.6테라 광트랜시버 풀라인업 보유, 매출 전년 대비 97.6% 증가하는 실적 턴어라운드까지 근거로 명확하게 설명드렸는데도 긴가민가해서 망설이다 놓치신 분들, 지금 올라가는 거 보면서 많이 아쉬워하고 계십니다. 보시다시피 제가 말씀드린 매도가 5,500원 가뿐하게 도달했고요. 빛과전자는 약 190%라는 압도적인 수익률 직접 증명해드렸습니다. 수익 보신 분들이 고맙다며 이것저것 보내주고 싶어 하시는데 저는 그런 대가 바라지 않습니다. 제가 정보료나 수수료 달라고 말한 적 있다 하시는 분들 계시다면 댓글로 바로 말씀해 주시기 바랍니다. 저는 순수하게 제 시간 내서 구독자분들 돕는데 보람을 느끼고, 저희 채널이 대한민국 1위 주식 유튜브 채널이 될 수 있게 여러분들의 관심 한 번이면 충분합니다. 요즘 말도 안 되는 금전 요구나 사기 업체들이 많은데 저랑 한두 번만 소통해 보시면 제 실력이랑 진정성 바로 느끼실 겁니다. 많은 분들이 물어보시는데 저는 돈 받고 종목 알려주는 사람이 아닙니다. 그래서 삼성전기 대응 전략과 함께 급등 종목까지 받아보고 싶으신 분들은 화면에 보이시는 제 번호 010-2543-1598 저한테 문자로 전기라고 적어서 남겨주시면 됩니다. 지금 평단도 같이 남겨주시면 현 시점 기준 관점과 함께 정리해서 공유드리겠습니다. 다시 한번 말씀드리지만 금전 요구 1절 없습니다.
주셔도 안 받습니다. 화면 하단에 구독과 좋아요만 꼭 한 번씩 해주시면 감사하겠습니다. 이제 차트 모시겠습니다. 오늘 일본 기준 현재가 176만 3천원, 시가 202만 5천원, 고가 205만 4천원, 저가 165만 9천원으로 신고가 찍고 크게 밀린 음보 흐름인데요. 일봉 매물대 보시면 위쪽으로 쌓인 매물이 거의 없는 신고가 영역이라 머리 위 매물 부담은 적지만 단기 급등 뒤라 변동성 자체는 큰 자리입니다. 일목지표 보시면 전환선 155만 8천원, 기준선 147만 2,500원으로 현재가가 그 위에 있는 정배열 강세 정렬은 유지되고 있고, RSI는 단기 과열 후 조정 구간이지만 거래량이 약 387만 주로 폭증하면서 추세 자체는 살아있는 매물소화 구간입니다. 6월 4일 목요일 대응 전략 명확하게 정리해 드릴게요. 가장 중요한 1차 방어선은 오늘 장중 저점인 165만 9천원입니다. 이 가격대는 오늘 급락에서 한번 지지받은 단기 핵심 지지선이라 이 라인 지켜주면 매물 소화 후 본격 반등 가능합니다. 1차 목표가는 직전 신고가인 219만 2천원 부근으로 외국인 추가 매수와 모멘텀 동반 시 본격 돌파 가능합니다. 다만 목표가는 고정된 숫자가 아니라 실시간 수급과 거래량 변화에 맞춰 유동적으로 대응해야 하고, 영상은 한번 올리면 수정이 안 되다 보니 한계가 있거든요. 그래서 상세한 대응 전략은 저희 구독자분들께만 따로 정리해서 보내드렸으니까요. 꼭 메시지함 한 번씩 확인해 보시기 바랍니다. 간혹 누락되는 경우도 있지만 2시간 이내로 들어가니 조급해하지 않으셔도 됩니다. 자, 한 가지 더 말씀드릴 게 있습니다. 삼성전기처럼 신고가 찍고 단기 차익 실현 매물 소화하는 종목은 본격 추세 재개까지 시간이 좀 걸리거든요. 대형 우량주가 매물 소화하는 동안에는 지금 당장 강하게 움직이는 모멘텀 종목을 같이 담아 기회비용 챙기시는 게 효율적입니다. 제가 주목하는 종목이 하나 있는데 AI 서버 MLCC 밸류체인에서 아직 주목받지 않은 숨은 저평가 소형주예요. AI 슈퍼사이클 본격화 시 동반 폭등 가능성 높은 자리입니다. 삼성전기 보유하신 분들은 같이 담아두시면 매물 소화 기다리는 동안 단기 수익까지 챙길 수 있고, 아직 진입 못하신 분들도 효율적인 선택지라는 게 제 판단입니다. 저를 믿고 응원해주시는 우리 구독자분들께만 우선적으로 공유해드리고 있으니까요. 구독 버튼 누르신 분들은 망설이지 말고 편하게 연락 남겨주시면 됩니다. 010-2543-1598 제 번호고요. 저한테 전기라고 적어서 문자 한 통이면 됩니다. 매수와 매도 기준을 무료로 공유드리고 있으니까 부담 없이 연락 주시면 되고요. 연락하시기 전에 화면 하단에 구독과 좋아요 꼭 한 번씩 눌러주세요. 저를 믿어주시는 구독자분들만 끝까지 챙겨갈 생각입니다. 댓글로도 뜨거운 화이팅 한마디씩만 남겨주시면 정말 감사하겠습니다. 우주였습니다. 감사합니다.